네, 반갑습니다. 오늘의 부산을 오색 찬란한 미래로 만들겠습니다. 기호 5번 OK 오창석입니다. 반갑습니다. 네, 여러분 아시다시피 서울생활 10년 후에 제가 다시 부산으로 내려왔습니다. 와이프가 서울 사람인데 부산에 아는 사람이 없다 보니 다시 10년 만에 신혼생활을 즐기고 있습니다. 아주 뜨겁습니다. 그래서 감격에 눈물이라도 흘러야 되는데 신혼생활을 하다 보니까 집 밖으로 나오면 제 몸에서 더 이상 흘릴 물이 없습니다. 양해 부탁드리겠습니다. 저는 부산을 고향에서 살 수 있는 청년들의 나라로 만들겠습니다. 26살 꿈만 턴 저는 아나운서의 꿈을 가지고 서울로 올라왔습니다. 그리고 30살에 렛미스타트라는 대작을 쓰고 작가와 방송인으로 활동을 했습니다. 그러면 제가 부산에서 서울로 왜 갔느냐? 기회를 가지고 싶었기 때문입니다. 지방대를 나오고 부산에서 공부를 하다 보니 아무리 부산에서 노력을 해도 기회가 오지 않았습니다. 아나운서 학원만이라도 서울에 가야만 한다라는 생각으로 서울로 갔습니다. 바로 부산으로 돌아온 이유가 여기 있습니다. 여러분, 고향은 땅이 아니라 사람입니다. 고향은 기회라고 생각합니다. 서울로 떠나야만 하는 자기 자신을 가장 잘 알고 있는 고향을 버려야 하는 우리 부산의 후배를 위해서 다시 이곳으로 돌아왔습니다. 부산을 기회의 땅으로 만드는 것, 그것이 첫 번째입니다. 두 번째는 무엇이냐? 바로 청년입니다. 저도 지금껏 청년으로 열심히 살아왔습니다. 그리고 돈도 정말 많이 벌었습니다. 하지만 그 돈이 많이 남아있지는 않습니다. 우리 아버지께 용돈을 드렸는데 아버지가 예술 사업을 하시느라 많이 날아가셨습니다. 우리 아버지가 어떤 예술 사업을 했냐면 예술 사업을 하셨습니다. 이 예술 사업을 하면 앞에 있는 사람들에게 필연적으로 한 점, 두 점 나눠줘야 합니다. 그 한 점, 두 점 나눠줄 때 저희 집 재산도 한 점, 두 점 날아갔습니다. 우리 아버지한테 제발 그만 좀 하라고 말씀을 드렸더니 이번에 고향 5일장에 내려가서 윷놀이 던지고 있었습니다. 여러분, 식목일 나무 많이 심어야 합니다. 나무 짝대기 4개가 그렇게 큰 돈을 움직일 수 있다는 거 처음 알았습니다. 쉬엄쉬엄 하시라고 하셨더니 이제 돌아와서 윷놀이에서 말 태우라고 계속 옆에서 얘기하고 있었습니다. 말 태우는 순간 그 말 위에 저희 집 문서도 함께 타고 있다는 거 뒤늦게 알았습니다. 그래서 저는 많이 벌었던 돈 다시 시작할 수밖에 없었습니다. 원인 없는 결과는 없다고 생각합니다. 저희 아버지 왜 그러신지 여쭤봤더니 처음부터 그랬던 건 아니다 라는 뻔한 답변을 하셨습니다. 사실 저희 아버지 VAB 부머라는 세대였습니다. 고작 평균 수명이 70세이던 시절에 직장생활 시작하셨습니다. 60세에 정년퇴직을 하시면 이제 소일거리 하시고 퇴직금 받고 사시다 하늘로 돌아가시면 된다라고 생각을 하셨나 봅니다. 하지만 어느덧 평균 수명이 100세가 되었습니다. 수명의 연장은 신의 축복만은 아니었습니다. 여러분들도 한 번씩 맥도날드 같은 데서 일하시는 할아버지 오셨을 겁니다. 그 할아버지가 처음부터 내가 70살이 되면 맥도날드에 가서 일해야지 라고 생각하진 않았을 겁니다. 늘어난 기대 수명과 빨라진 정년퇴직은 그들에게 총한자루 없는 전쟁터나 마찬가지였습니다. 그러니 우리 아버지처럼 윷놀이를 수류탄 삼아 집어 던지고 있는 것이었습니다. 그러면 어떤 분들이 이렇게 말씀하십니다. 정년퇴직한 사람이 청년이냐? 그 사람이 노인 아니냐? 라고 말할 수도 있습니다. 그렇죠. 노인일 수도 있죠. 하지만 시간은 크로노스적 시간과 카이로스적 시간 둘로 나뉜다고 보고 있습니다. 크로노스적 시간으로 보면 만 20세부터 만 40세까지 신체적 나이의 시간만 가진 청년들이겠죠. 하지만 내가 마음먹고 시작하고 도전할 수 있는 카이로스적 시간을 가진다면 정년퇴직한 사람도 애 낳고 일하는 워킹맘도 다시 시작할 수 있는 청년이 될 수 있다고 저는 자신합니다. 은퇴한 아버지도 워킹맘인 어머니도 다시 일할 수 있어야 합니다. 애를 낳으라고만 말했지 생업을 잃어버리고 그리고 경력 단절을 시켜버린 것 누가 만들었습니까? 바로 우리 사회였습니다. 누군가는 말합니다. 너는 애를 낳아보지도 않았고 정년 은퇴도 하지 않았는데 그걸 어떻게 아느냐? 라고 질문할 수 있습니다. 저는 대답합니다. 저 모릅니다. 하지만 저 공감할 수 있습니다. 왜냐? 정년퇴직한 그 사람, 그곳에 한평생 말 안 듣고 자기 마음대로 살았던 장남을 키워내신 우리 아버지가 거기 있었고 애 낳고 열심히 일한 워킹맘인 우리 어머니가 거기 있었습니다. 그래서 저는 지금부터 알 수 있다라고 자신있게 말하고 싶습니다. 한평생 그렇게 살아오신 아버지와 어머니 그리고 청년 세대인 저와 태어날 우리 아들 모두 다 청년인 사회가 좋은 사회라고 생각할 수 있습니다. 오색 찬란한 5가지 공약, 부산을 동북아 물류항만의 허브, 청년들의 러브, 내 집 마련의 해브, 그리고 공정한 경쟁의 어치브, 이 모든 것이 저장된 아카이브의 땅으로 부산을 만들겠습니다. 오늘의 부산을 오색 찬란한 미래로 만들겠습니다.
기호 5번 OK 오창석입니다. 감사합니다.